Dobby. Dobby. How's the lamb? Oh, it was so good. Did you drink all the soup? I ate rice too. You ate the rice. What time is it now? Here we go. You want a breakfast sandwich? I'm full. I'm still full. Oh, I like the lighting here. This is Brooklyn sandwich. Mm. What? Yeah. The sandwich? Yeah, it's pretty good. 언니, 언니, 근데 언니 잘 때도 그렇게 입고 자? 되게 예쁘게 입고 잔다. Look at me. 귀여운데? 나 항상 이렇게 입고 자. 얼굴 봐. 어제 라면 먹고 잤거든요. 그래서 부었어. 지금 미셸 집이고요. 코코 언니가 뉴욕에 와가지고 언니 보러 왔어요. 어제 저녁에 와가지고 같이 저녁 먹고 미셸은 집에서 자고 일어났어요. Everyone wants a piece of my ramen. Oh, that is so good. I haven't had ramen so long. Wow. 감사합니다. The regular? You know, it's better when you eat someone else's. Yeah. 맞아. Mmm, 진짜 맛있어. 언니 이거 쓸 거야? Wait, I want another one. Okay, more? 맛있는데? 그래? 그렇지. Yeah, you want another one? Should I eat? Yeah, eat another one. Oh. Where is the tomato ketchup? Oh, are you gonna put it in? Oh my god. It's so spicy. You tried it? Mm. 이거 뭐야? 한국 거야? Yeah. Oh. 진짜? Can I put this one? This is gonna be really spicy. Really? Okay, I'm gonna try this much. Yeah, this much. 언니 매운 거 잘 못 먹어? 난 그러니까 너보다 잘 먹잖아. 잘 먹지. This 너보다 is like 먹지. Crazy. 그냥 wow, 신라면 okay. 자체도 지금 벌써 맵잖아. 신라면 안 맵지 이거. You don't get like a stomachache? No. That's not possible. You wanna try it? Oh, eating ramen. Kristen, why aren't you here? Oh my god, it's so red. Mm-mm, it's so good. What is that? Is that the really spicy one? No, she added like 청양고추. Look how red this is. I can already taste it. Oh my god. It's so red. Is it spicy? Ah! This spicy? Oh my god! Ina! Okay, I'm gonna try it. That is so dangerous! It's you gotta have your cabbage packets, man. Where's my cabbage? This one's right here. Michelle, 그거 있어. 그 위. 위염. Oh, you can eat this then. Oh. That's what I asked you. Oh my god. Oh my god. Spicy? Is this not like bad mm-hmm. at all? No. Oh. You know, you should check your stomach. 아, 그래. You said it's fine, completely? It's clean. 그 의사 선생님이 나한테 너무 건강하다고 진짜? 자랑하고 다녔던데. 큰 병원에서 했어? 고대, 대학병원. So jealous. How are you, like, how? Right? Yeah. It's just 불닭. Is 불닭 just like so easy for 핵불닭? You? 핵불닭? Yeah. 핵불닭 is easy? Or maybe she like trained herself, so now like her inside is like when you work out, you get calluses. Like, inside, it's like a steel, steel inside. You know, it's not real. She's not a real human. Mmm, it's good. I'm just so fascinated by Ina. 근데 Ina 커피도 마시나? Sometimes. Sometimes. 근데 I don't need caffeine. The caffeine doesn't work at all. Oh, it doesn't work. It doesn't work. Oh, I can't sleep. 진짜? 나는 먹어도 잘 자. She's just not real. 근데 커피는 나는 맛있어서 먹어. 근데 커피 피곤해서 먹는 거 아니야. 마셨으면 속이 진짜 안 좋았을 거야. 커피 and the combination of spicy food. I'm still sweating. Words. 귀엽죠, 여러분? 제가 제일 좋아하는 베네피트 폼클렌저 미니미. 어디 다닐 때 들고 다니려고 샀는데 제 세포라에서 샀거든요? 사이즈가 너무 귀여워. 그리고 이게 진짜 좋은 게 딱 돌리면 잠겨가지고 여행 다닐 때 진짜 좋아요. 귀여워. 다비.
Is this a skincare, Dobby? It is you can eat. Mm-hmm. 여러분, 금세 나갈 준비가 끝났어요. 머리 진짜 많이 길었죠, 저? 머리를 자를까 말까 엄청 고민하고 있는데 나 진짜 어떡하지 여러분? 저 머리 자를까요 말까요? 아 몰라. 단발이 그립긴 한데 긴 머리도 뭔가 좀 다른 느낌인 것 같고 이제 립만 바르면 되는데 제가 꼭 보여드리고 싶은 립이 있어가지고 보여드리고 나가려고. 깜짝 놀라실 거예요. 진짜 너무너무 예쁘거든요. 따란! 무려 이틀 전 그제 새롭게 론칭된 3CE의 드롭 글로우 젤인데요. 여러분 색깔 보이시나요? 이 다양한 컬러들? 이거 보세요 여러분. 웜, 내추럴, 쿨, 골고루 이렇게 10가지 컬러가 출시됐고 피부톤에 맞춰서 골랐을 수 있게 다양하게 출시가 됐거든요. 이게 국내 제품이라니 진짜 말도 안 돼. 출시되기 한 달 전부터 보내주셔가지고 지금까지 쭉 쓰고 있는데 택배 받고 상자 열자마자 진짜 깜짝 놀랐거든요. 처음에 딱 상자 열어가지고 봤을 때 버릴 컬러가 하나도 없어서 놀랐고 입술에 발라보고 또 한 번 놀랐거든요. 여러분들도 아실 텐데 보통 촉촉하고 좀 광나는 립들은 제가 외국 걸 많이 써요. 외국 브랜드 걸 되게 많이 쓰거든요. 근데 이거 받고 딱 발라보자마자 제가 담당자님한테 카톡을 뭐라 보냈냐면 카톡 드디어 이런 게 한국에도 출시가 되다니 진짜 말도 안 된다면서. 아무튼 그렇게 바로 메시지를 보낼 정도로 컬러며 제형이며 진짜 빠지는 게 하나도 없었거든요. 그리고 또 요즘 또 한국에서 유행하고 트렌드인 것 중에 하나가 광, 글로스, 글로우 또 이런 게 또 핫하잖아요 지금. 그중에 3CE가 제대로 된 초광력 이 립글로스를 출시를 해버렸다. 제가 진짜 이걸 드디어 여러분들한테 보여드릴 수 있게 돼서 너무너무 기뻐요. 진짜 오래 기다렸는데 저는 이제 이 10가지 컬러 중에 베리슈어랑 로우 애플, 제가 제일 좋아하는 이 최애 컬러 에센셜까지 입술에 직접 발라서 보여드릴게요. 베리슈어 먼저 발라볼게요. 드디어. 컬러 미쳤어. 아니 그리고 여러분 어플리케이터가 실리콘인데 이게 스푼형으로 되어 있어가지고 저 안쪽에서 이렇게 원하는 만큼 떠가지고 글로스를 입술에 얹어주고 이 뒷부분 있죠? 이 볼록한 부분. 이 부분으로 발라주면 돼요. 그리고 이 어플리케이터가 입술에 닿았을 때 그 사용감이 진짜 편안하더라고요. 어때요 여러분? 컬러 너무 예쁘죠? 이 컬러는 피부톤이 좀 밝고 쿨톤이신 분들이 바르면 진짜 예쁠 것 같아. 예쁘죠? 그 다음에 제가 로우 애플도 발라볼게요. 이 컬러 진짜 상큼한 컬러인데 뭔가 피부톤이 확 살아나는 그런 컬러거든요. 예쁘죠? 이게 3CE... 미쳤어. 너무 예뻐. 이게 3CE 드롭 글로우 젤은 이렇게 발랐을 때 오일리하고 느끼한 그런 광이 아니고 되게 쫀득하고 통통한 바운시 광인데 바른 후에는 끈적거리지도 않고 도톰하게 입술에 밀착돼가지고 입술이 되게 탱글하게 보이게 만들어주거든요. 어떻게 이런 걸 만들었지? 예쁘죠? 컬러. 완전 예뻐. 드디어 제 최애 컬러 발라볼게요. 이건 에센셜이라는 컬러인데 이번에 출시된 10가지 중에 가장 좋아하는 컬러예요. 그냥 진짜 말 그대로 에센셜. 그냥 필수로 무조건 있어야 되는. 이 에센셜 컬러는요. 웜, 쿨 상관없이 누가 발라도 잘 어울리는 컬러예요. 아니 어떻게 이런 제형에 이런 광에 이런 발색을 가진 제품이 한국 브랜드에서 출시됐다는 게 진짜 너무 벅차요. 내가 다 감동이야. 이 컬러는 제가 진짜 요새 생얼에도 바르고 다니는 컬러인데 화장 안 한 얼굴에도 과하지 않고 자연스럽게 예뻐요. 발랐을 때 진짜 맑고 예쁘죠? 한 번만 쓱 터치해도 발색이 진짜 선명하고 그 글로스 특유의 텁텁함이 없어서 바르고 시간이 지나도 탁하지 않고 컬러가 이렇게 맑게 유지되는 제품이에요. 너무 예뻐. 그리고 저는 아무리 광고로 여러분들한테 보여드리는 제품이어도 제가 꼭 말하고 싶은 거는 말하는 편이거든요. 뭐 단점이든 장점이든. 근데 이건 요새 제가 매일 사용하고 있는 제품. 솔직히 매일 사용하고 있는 거면 진짜 말 다한 것 같고 그만큼 좋으니까 여러분들 꼭 사용을 해보셨으면 좋겠어요. 그래서 제가 담당자님한테 이벤트 가능하냐고 여쭤봤더니 딱 10분 뽑아가지고 보내드릴 수 있다고 하셨거든요. 제가 너무 좋아하는 만큼 이나비들도 빨리 써봤으면 좋겠어서 이벤트도 가져왔어요. 더보기란에 자세한 정보 남겨둘 테니까 더보기란 확인하시고 이벤트도 많이 많이 참여해주시고요. 저는 이제 친구들이랑 밖으로 나가볼게요. 옷 입고 나가봅시다. 우리 좀 비슷해. 야, 왜 우리 좀 비슷하다. So we are gonna
We are gonna come back after shopping or before dinner here or dinner's at 7. Yeah. I don't think we can do can it after. Can we push our dinner? No flex? Yeah. I feel like we should come back after shopping because Soho is closer. And then I think at night it's gonna be more traffic too. Should we just go like find parking lot first? Like street? Yeah, street parking. Love this car. This car is pretty nice, but when you drive on the highway, it's so loud. 그러니까 바람이 이게 차가 크다 보니까 이렇게 바로 맞아가지고 소리가 진짜 시끄럽고 그리고 좀 무거워. 휠이 만져봐요. 무거워서 피곤해. 그리고 이렇게 커브 돌 때 빨리 돌면은 넘어질 것 같고 막 그래. 그리고 흔들려 이렇게. There's so much like stay to the left to Canal Street. Space, then continue on Canal Street. I like that. Yeah. This car kind of feels like a G-Wagon. A little bit, right? Oh, hey, it's not above us. It's so cool. I love this car. Oh, it's on me. 밤만 열 수는 없는 거야? 밤만 열 수도 있지. 언니 거 닫아줘? 나이스! 됐어? 오케이. My hair looks very orange. In this video. Yeah, right? Pretty. Stop 빵빵. Stop 빵빵네. Turn right on Center Street. 여러분, 저희는 소보에 왔어요. 네. 집에서 여기까지 오는데 얼마 안 걸렸는데 주차장 찾는데 진짜 오래 걸렸어. 그래서 결국 그냥 유료 주차장에 돈 비싸게 내고 주차했거든요. 역시 뉴욕이야. 저희 오늘 되게 매칭 아웃핏 브라우니스. We're brownies today. We are all brownies. Yeah. 아니 여러분, 이거 제 거 신발 이거 로에베 로퍼거든요. 이거 예전에 이탈리아가서 샀던 건데 이게 진짜 편하단 말이에요. 그 친구들이 신어보더니 사야겠다며. 이 신발 너무 편해. 왕 추천. 진짜 편해. The leather is so good. 맞아. So soft. Yeah. 오래 걸어도 발 안 아파. So, you know, we literally only have 137. Finally, it looks nice. Yeah, I like it. It's actually kind of small. Really? Did it get bigger? Maybe. A little bit. My toes are touching the... 그럼 안 돼. 진짜? 그러면은 38. Can I try yours? Yeah. I think I need 38. Yeah. 그 원래 로퍼가 발가락이 앞에를 닿으면 안 된대. 아, 진짜? 그러면 근데 아파서 못 신어. Twins! 예쁘죠. 저 나오면서 이것도 가져왔거든요. 유스 컬러. 나 머리 진짜 많이 길었지 나도. I think you should cut it again. I like the short. What about you? No, I'm not. I'm never cutting it again. It doesn't. 안 어울려. That was like the worst decision of 2023. Why? My goal is to cut my hair. Once a year. Cutting my hair one time is like $100. You gotta be kidding me. I don't know how people afford to do that. 그니까 머리 자르는데 너무 비싸. Yeah. 나 그래서 안 자르잖아. I just don't go to salon. That's why my hair is getting longer. You're so challenging. What about me? My hair is challenging too. Yours is challenging too. But yours is like... No, yours is... This is like after yours treatment. Like, yeah, yours is like elastine look. Like I pay like for treatment to get this kind of... It's because I don't wanna style it like you girlies. 흰 색깔 너무 예뻐. 색깔이 진짜 예뻐. 짜잔! 미셸이랑 코코씨 쇼핑 완료! It's my birthday present for myself!
그러네. 여러분 이거 신발 짱 예뻐요. 뉴발란스 미음미음. 나도 사고 싶은데 없어. Yes. Lucky you. 그러니까 so lucky. 저희 아까 서로 갔다가 짐 놓고 차 놓고 지하철 다시 타러 왔거든요. 이제 저녁 먹고 술 먹으러 가려고 차 놓고 나왔어요. 나미노리 또 크리스틴이 예약해 놔가지고 지금 거기로 가고 있어요. 저 이제 곧 집에 가야 되는데 집 가기 전에 어제 저녁 먹었던 곳 가서 로비에 밥을 포장하려고요. 로비가 거기 너무 좋아해가지고. 나도 먹어볼까? 같이 먹을까? 아니 로비 거 포장해서 집 가야 돼. 나미너리 로비가 먹고 싶다 해가지고. 지금 브루클린 2. 아 진짜? 어 브루클린. 나미너리가? 어 뉴저지에도 있어. 아 진짜? 응. 윌리엄스버그. 어 여기가 더 가깝나? 왜 뭐 먹고 싶다 했지? 튜나 포케, 살몬 세레노 스파이스 튜나 스파이스 랍스터. That's it? 제 것도 포장해서 먹어야 될 것 같아요. 어! 주문했다! 됐다! 주문 끝! 여비 Do you like the loafers? It's cute on you. Oh yeah. Breaking them in. Bye. Bye. See you when I come back. And 언니는 한국에서 봐. 내 케이스랑 챙겨서 나갈게. 어. Bye. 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 와 무겁다. 어머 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 어머. 오, he got bigger. Yeah. Theo! Theo! Theo? Hi, boys! Did you notice anything different in here? Oh, shoot. 팔았어? 대박, 잘했네. Half. 어, 잘했네, 그래도. 어, 여러분, 드디어 이 뒤에. 드디어? 예뻤는데? 모네였잖아. 가짜 모네잖아. 아니야. Hi, Maxi! 아니, 예쁜 목걸이. 잘하셨어요? Both of them slept with me last night. Oh, 잘했어, 잘했어, 잘했어. 하띠용. Oh. 여러분 오늘은 일찍 저녁을 먹을 거예요. 왜냐면 먹고 싶으니까. 이게 튜나 스파이시 튜나 딥. 이게 머쉬룸 딥. 머쉬룸 딥은 제가 아까 로비랑 조금 먹었어요. 제가 차에서도 좀 먹고 배고파가지고. How to unwrap your tamaki? Tamaki? Timaki? Oh, you got me five? Oh. Baby. What else did you get me? Toro scallion. Nice. Thank you. 맛있니? 내가 해준 음식은 이렇게 안 먹는데. Yours is with a spoon or chopsticks. I was imagining being in the restaurant eating.
for the experience. Okay, I'm gonna eat tuna poke first. 확실히 거기서 먹는 게 더 맛있다. 그렇지, 되게 가볍다. 근데 그래도 맛있어. 근데 김이 조금 눅눅해. 아깝다. It's still delicious. 냄새 맡은 거야? 응. 왜? The full experience. 마티야, happy? You wanna say happy boy? I wanna kiss you too. 우리 귀여운 우리 Maxi boy. 제 자켓 뒤에서 자고 있어. 맥시 아까 저랑 이렇게 잤어요. 아 예쁘다. 맥시랑 이렇게 누워있으면 그냥 바로 잠들기 가능. 그래서 이거 위험해요 엄청. 내가 뭔가 할 일이 있을 때 이렇게 맥시랑 이렇게 누워있으면 그 위험해. 둥가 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 아구 우리 애기 아이 귀여워 아이 귀여워 아이 귀여워. 띠오는 아주 새록 모르게 자고 있어. He's recharging his battery so that he can play all night. 너무 귀여워. Theo's appointment is coming up. I think it's on the 19th. 그럼 너 오늘 혼자 가야 되네? 응. 여러분, 제가 갑자기 한국에 가게 됐는데요. 한국에 가야 한 이유가 진짜 제가 미국 이사 오기 전에 다 해결하고 왔으면 되는 건데 그걸 몰라가지고 지금 다시 가야 될 일이 생겼거든요. 왜 가냐면 미국 세금 보고를 4월 15일까지 해야 되는데 이사 오고 나서 지금 첫 해잖아요. 그래서 그 F 뭐야? 잠깐만 내가 여기다 적어놨는데 FBAR 그게 뭐냐면 해외 금융 계좌 신고거든요. 한국에 가지고 있는 계좌를 하나도 빠짐없이 다 신고를 해야 되는데 계좌 정보 통합 관리 서비스에 들어가가지고 확인을 했는데 제가 쓰고 있는 계좌번호가 몇 개가 있고 기억도 안 나는 계좌번호들이 꽤 있더라고요. 그래서 그걸 다 해지하고 그 통장 안에 있는 돈들을 제 계좌번호로 받았어요. 근데 어떤 계좌 하나가 사고 신고 계좌로 등록이 되어 있는 거예요. 사고 신고 계좌로 등록이 되어 있으면 제가 은행에 직접 가가지고 그걸 해지하거나 위임장을 적어서 그 위임장을 영사관에 보내서 영사관에서 뭐 확인 도장 같은 거를 받고 한국으로 그걸 보내서 저희 가족들 중에 한 명이 가서 그걸 할 수 있는데 그것도 시간이 너무 오래 걸릴 것 같은 거야. 막 복잡해. 이미 생각만 해도 복잡한 거야. 그래서 그 계좌번호 하나 해지하러 가려고 그 계좌번호 하나를 알아야 되는데 그 계좌가 사고신고로 등록되어 있어가지고 계좌 통합관리 시스템에 계좌번호가 블러 처리가 돼서 나오는 거예요. 근데 그 계좌를 알려면은 제가 직접 가야 되는 거죠. 제가 이사 오기 전에 이걸 전부 확인하고 안 쓰는 계좌번호를 해제했거나 그 계좌번호를 다 알고 있었으면은 안 가도 됐는데 네. 그것 때문에 가게 됐어요. 그러니까 영주권 관련해서 영상을 이제 찍으려고 타임라인을 전부 다 정리하고 있거든요. 그 제가 뭐 언제 어떻게 했고 뭐 영주권 타임라인 같은 거 궁금해하시는 분들 계셔가지고 자세한 정보 좀 공유해보려고 메모장에 전부 다 적어두고 있는데 이거 너무 중요한 것 같아요. 영주권을 받고 아직 미국에 입국 안 하신 영주권자분들은 꼭 안 쓰는 계좌부터 해지를 해야 돼요. 그럼 저처럼 이렇게 안 가도 되거든요. 괜히 또 돈 들여가지고 가야 되게 생겨서. 그리고 이제 여러분 해지한 계좌번호를 알아야 되는데 알지 못하게 되는 경우가 있잖아요. 최근에 그 계좌통합 서비스로 해지를 전부 해가지고 한국 돈으로 받은 거는 제가 프린트를 해가지고 계좌번호를 다 가지고 있거든요. 근데 그것도 진짜 조심해야 돼요. 해지한 계좌번호를 다 적어놔야 돼. 그러니까 만약에 2023년 1월부터 12월까지 가지고 있던 계좌를 2024년에 해지를 했어도 그걸 다 알고 신고를 해야 되는 거니까 모르면 이제 골치 아파지는 거거든요. 아, 그래서 제가 딱 5일 동안 한국에 가게 됐어요. 진짜 이거 말이 되는 건데. 아니 그래가지고 제가 막 급하게 비행기 티켓을 찾아봤는데 이코노미 금액으로 비행기 티켓 사서 마일리지로 그 업그레이드하는 티켓이 가야 되는 날짜 있더라고요. 그래서 저 내일 짐 싸고 내일 저녁 8시에 집에서 출발해가지고 저녁 10시까지 공항에 가서 새벽 비행기 타고 한국에 가거든요. 이번에 조금 기대되는 거는 제가 항상 그
에어버스 380을 타고 이제 다녔었는데 한국에서 한국 왔다 갔다 하는 비행기가 대한항공은 딱 하루에 두 개뿐이에요. 그래가지고 저는 항상 오전 비행기를 탔었거든요. 근데 이번에는 새벽 비행기 타는데 새벽 비행기 기종이 제가 한 번도 안 타본 기종이라서 좀 기대돼요. 그거 그거 하나 기대된다. 그거 하나. 한국 가가지고 진짜 바쁘게 은행 세무서 왔다 갔다 하고 주말에 부모님 딱 만나고 월요일에 다시 비행기 타고 와야 돼요. 삐요. 우리 티아 너무 보고 싶겠다. 응? 귀여워. 네, 아무튼 저는 그런 이유로 한국에 잠깐 갔다 와야 돼서 출국을 하게 됐어요. 제가 수요일 아침에 한국에 도착을 하거든요. 이 영상이 올라간 날에는 이미 저는 한국이에요, 여러분. 일 봐야 될 시간이 딱 3일밖에 없으니까 진짜 바쁠 것 같아. 아무튼 여러분 저 한국 잘 갔다 올게요. 다음 주에는 또 한국 영상이 올라오겠지? 여러분, 그럼 저는 다음 주에 또 알찬 영상으로 돌아올게요. 그럼 안녕! 미치 미치. 띠용. 얘들아? 뭐 있나?